สวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกัน ตกค่ำย่ำเย็นครับ 6 โมงหน่อยๆ กับบรรยากาศในการเดินทาง หว่างหนึ่งไปเติมน้ำมันมาพี่น้อง โอ้ย น้ำมันขึ้นเอาคือว่าล่ะ เติมเที่ยวก่อน 31 บาทเนาะ เติมเที่ยวนี่ฟาดขึ้นไป 32 บาท ประมาณ 29 สตางค์ ตอนนั้น 31 บาท 10 กว่าสตางค์บ่ ที่มาเติมตอน หว่างนี่ละ หว่างประกาศรบกันใหม่ๆ นี่ล่ะครับ บ่แม่นว่าน้ำมันบ่มีเด้ ไอ้แก๊สโซฮงโซฮอล์ครับ มันมีอยู่ แต่ว่ามันก็ขึ้นราคาเนาะ ขึ้นราคา เฮาก็ยังพอซื้อได้เด้ครับ ขึ้นราคาดีกว่าขาด ดีกว่าบ่มีน้ำมันเด้ เฮาก็ยังพอซื้อ จักบาทเฮาก็ซื้อ แม่นบ่ครับ นี่ล่ะ พี่น้องประชาชนเฮาก็ต้องรับกรรม รับความลำบากจั่งซี้ล่ะครับนี่ จั่งใดเฮาก็อันนี้แล้ว เฮาก็ต้องจำใจที่จะ สิหยังครับ ต้องปรับโตว่าซั่นเถาะ ต้องปรับโต ในการเดินตอกเดินทาง เฮาก็ต้องปรับตนปรับโตเช่นเดียวกันเด้ ปั๊มบางหม่องบางแห่งในต่างจังหวัดนี่ เฮาเดินทางไป เพิ่นก็ปิดเร็วเนาะ ก็ต้องเผื่อเด้พี่น้องเอ้ย ในการเดินทาง ผู้ใดเดินทางต่างจังหวัดนี่มันต้องเต็มถังไว้ก่อนเด้ สิไปให้มันแมบๆ อยู่กลางทาง โอ้ย ว่าบ่รอดพี่น้อง ก็ถือว่าเอาใจซอยพี่น้องวิทย์หมอแคน แฟนหมอลำ แฟนคลับ FC ไทยซีเกตชาแนล สู่ผู้สู่คนเด้อครับเด้อ ในห้วงระยะเวลาในการเดินทางยามมื้อหลอกยามมื้อแลงจั่งซี้ล่ะครับ พี่น้องบ่ค่อยได้เห็นบรรยากาศแบบนี้ ก็เลยมาพาพี่น้องมาเบิ่ง บรรยากาศในการเดินทางยามมื้อแลงของไทยซีเกตชาแนล มื้อนี้ก็เป็นอีกมื้อหนึ่งครับ ที่ได้เดินทางมาฝั่งทางนี้ ก็สิมืดแหน่จักนิดจักหน่อยเด้อครับเด้อ เพราะว่าเส้นทางทางพี้มันบ่มีหยังครับ มันบ่มีไฟฟ้าเนาะ ในตามถนนหนทาง ป๊าด นี่ครับ เห็นปู้น เพิ่นประดับไฟไว้นี่ครับพี่น้อง มื้ออื่นเพิ่นสิมีงานครับนี่ ทางวัดนี่ มื้ออื่นสิมีงานเทศน์มหาชาติ มีแนวเสพแนวงัน มื้อนี้เพิ่นมาประดับไฟไว้นี่ มื้ออื่นก็สิมีหมอลำวงใหญ่ หมอลำ 5 ปี บอกคร่าวๆ ครับ หมอลำ 5 ปี ตั้งมาได้ 5 ปีพี่น้อง คิดเอาว่าวงใด คณะใดว่าซั่นเถาะ หมอลำห้าฤดูกาล ที่สิมาสร้างความม่วนซื่นนี่ครับ ลานนี่ละ ลานที่พี่น้องได้เบิ่ง เดี๋ยวเราสิเลี้ยวลงไปให้เบิ่งนี่ละ ลานหม่องผมเลี้ยวนี่ อยู่ฝั่งซ้ายมือนี่ละ หม่องตั้งเวทีเพิ่น ตอนนี้ก็ร้านขายของบ่ เพิ่นก็มาเตรียมประดับประดาเนาะ เพิ่นมาเตรียมประดับประดาไอ้หม่องไว้ อุ้ย กับบรรยากาศยามมื้อแลงพี่น้องเอ้ย ป๊าด เติมน้ำมัน 500 บ่ได้เอาพอเคิ่งถัง พี่น้องเอ้ย น้ำมัน 500 บ่พอเคิ่งถัง ขนาดว่าน้ำมันในถังก็มีอยู่เด้ครับ ว่าเกจน้ำมันมันล้วนบ่จักเนาะนี่ คือบ่เต็ม เดี๋ยวต้องรอจักหน่อยเถอะคืนนี้ บ่ไหว บ่ไหว น้ำมันมันแพง แพงจั่งใดก็ต้องสู้ล่ะครับ เฮ็ดจั่งใดได้ ก็เอามอเตอร์ไซค์มา มันก็ โอ้ย พี่น้องเอ้ย แดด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  ก็จำใจละเนาะ ถ้ามอเตอร์ไซค์มาก็แดด พี่น้องเอ้ย สู้แดดบ่ไหว เป็นลม มันก็สะดวกอยู่ครับ มอเตอร์ไซค์น่ะ รอผ่านมื้ออื่นก่อน สิได้เอามอเตอร์ไซค์แล่นรถ แล่นแทน เอารถใหญ่จอดแล้วล่ะพี่น้องเอ้ย ประหยัดไว้ก่อน ชั่วครั้งชั่วคราว อันใดมันพอประหยัดได้เนาะพี่น้องเนาะ มันก็สิมืดเด้อนะครับเด้อ มื้อนี้ครับ ยังบ่ทันบอกข่าวสารเรื่องราวเลยครับนี่ มื้อนี้มื้อแลงนี่ละ ค่ำคืนนี้ละครับนี่ สาวน้อยเพชรบ้านแพง อยู่ทางกำพุ้นเด้อ บ้านเหล่า อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม เมืองบัณฑิต เมืองตักกศิลา เพิ่นว่าจั่งซั้น มีนักปราชญ์ มีมหาลัยที่สร้างบัณฑิตหลายผู้หลายคน ที่ได้สร้างชื่อสร้างเสียง แม่นบ่ครับ อย่างวงสาวน้อยเพชรบ้านแพงก็หลายผู้หลายคนได้จบจาก ม.สารคาม พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ บ่แม่นอันนี้ธรรมดาเด้ พระเอกนางเอกหมู่นี้มีแต่จบปริญญาทั้งนั้น แต่ว่ามันหยังคือจั่งบ่ได้ไปเฮ็ดการเฮ็ดงานตามห้างตามบริษัทต่างๆ มันก็ด้วยวิถีชีวิตนี่แหละครับ แม่นบ่ครับ มันก็วิถีชีวิตของแต่ละบุคคล ที่เลือกเส้นทาง บ่แม่นว่าจบปริญญาแล้วเฮาสิได้เรียน เฮาสิได้เฮ็ดงานตามสาขาที่เฮาจบมา มันบ่มีเด้ครับ มันบ่แม่น เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ ในการเดินทาง พ้อกันคลิปหน้า สบายดีครับผม